नमस्कार बंधु अकल मय रिसि आपनलक पुनरबार स्वागतम जनाइसो आमार चनेलर अन्य एटा भिडिओ लै आजि आमी उत्पल दास प्रियम पल्लवी आरो किशोर दासर तीनटा नतुन खबर लै आपनलक माजत पुनरबार आहिसु ओटिके भिडिओटु हेखलके चाइ थाको आरो जितुखोन इतिमध्ये आमार चनेलटु सबस्क्राइब करा नाय तेनलक अनुरोध जनालु जते सबस्क्राइब कइदे लाइक कइदे आरो शेयर कइदे ओटिके बोलक आमी आपनलक लै जाउ खबरर पृथ्वी लै উৎপল দাসে অভিনয় করা নতুন মিউজিক ভিডিও ও তয় আগুন নে ফাগুন নে বহাগরে গানের কিছু দৃশ্যাংশ আমি আপনার মাজলে আজি লই আইছো গানটো কেতিয়া রিলিজ হব পরবর্তী সময়ত আমি আপনার জনায় আছো এতিয়া গানটো অকনমান উপভোগ করো আর এই গানটোত কণ্ঠদান করেছে কণ্ঠশিল্পী লক্ষ্মী চন্দ্রয় এতিয়া বলক আমি পরবর্তী বাতরিলে আগবাহু অতি সোনকালে আমি প্রিয়ম পল্লবী আর কিশোর দাসক একেলগে এটা মিউজিক ভিডিওত আমি দেখিলে পাম অবশ্যই এই বিষয়ে তেওঁলোকে এতিয়ালৈকে সবিশেষ আমাক জানিবলৈ দিয়া নাই কিন্তু শ্যুটিংৰ মাজৰে কিছু সময় তেওঁলোকক এনেদৰে বিনোদন কৰা দেখা যায় গতিকে বন্ধুসকল ইমান দেরি ভিডিওটো চোৱাৰ বাবে সকলোকে ধন্যবাদ জনালো অতি সোনকালে নতুন নতুন খবৰ লৈ আপোনালোকৰ মাজত আকৌ আমি উপস্থিত হৈ আছো তেতিয়ালৈকে সায়োনাৰা।